First of all, I wish you a happy Deepavali. First of all, hi all of you. మీకు సర్ప్రైజ్ ఉంది. ఆ సర్ప్రైజ్ ఏంటో తెలియాలంటే మీరు మన ఛానల్కి సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి కామెంట్ చేయండి. ఈరోజు వచ్చేసి దీపావళి చేసుకుంటున్నాం, కానీ ఇక్కడ వచ్చేసి బాంబు వెలగట్లేదు. మీకు నేను చెప్పిన సస్పెన్స్ ఏంటిదంటే, మీకు ఆ సస్పెన్స్ తెలియాలంటే మీరు మన ఛానల్కి లైక్ చేసి, అదే కాకుండా మన ఛానల్ని రెగ్యులర్గా విజిట్ చేస్తే మీకు ఆ సర్ప్రైజ్ ఏందో తెలుస్తాం. ఫైనల్లీ నా చిచ్చుబుడ్డ అయితే వెలిగింది. చూడండి, మా గేర్లు మొత్తం అందరూ వెలుస్తున్నారు, బట్ మేము పెట్టినప్పుడు ఎవరు పెలవట్లేదు. ఇప్పుడు మా అక్క పెడుతుంది. మా అక్క పెట్టే చిచ్చుబుడి చాలా పెద్దగా వచ్చింది. అదేందో నాకు కూడా తెలియదు. నేను పెడితే రాదు, కానీ మా అక్క పెడితే వెంబటే వచ్చేసిద్ది. బాయ్ ఫ్రెండ్స్.